앙상하게 찬바람 맞고 서 있는 겨울나무의 쓸쓸한 모습이 커다랗게 다가오는 요즘입니다. 그래도 조금 있으면 이제 파란 새잎이 피어나겠죠. 어쨌든 까칠한 나무 사이로 스쳐가는 겨울바람이 문득문득 아픈 기억을 끄집어내곤 하는데요. 이제는 그런 아픔에서 자유스러울 줄 알았는데 아닌가 봅니다. 아마도 끝까지 내 머릿속을 차지하고 있을 테지요. 그 까칠한 나무들도 아주 작은 자리에 새봄을 위한 꿈을 간직하고 있다는 사실이 그나마 위안이 됩니다. 내게도 그런 소중한 그러나 빛이 바랜 소망이 있으니까요. 오늘도 잠시 마음을 쉬어가는 시간, 여기용의 문화가 산책, 노래 한 곡 듣고 시작합니다. 이명웅이 부릅니다. 보랏빛 엽서. 보랏빛 엽서에 실령 향기는 당신의 눈물인가 이별의 마음인가 한숨 속에 사연 지워보려 해도 떠나버린 당신 마음 붙잡을 수 없네. 오늘도 가버린 당신의 생각에 눈물로써 내려가 헐룩진 일기장에 다시 못 올 그대 모습 기다리는 사연. 당신의 생각에 눈물로써 내려가 헐룩진 일기장에 다시 못 올 그대 모습 기다리는 사연. 오늘도 가버린 당신의 생각에 눈물로써 내려가 헐룩진 일기장에 다시 못 볼 그대 모습 기다리는 사연. 다시 못 볼 그대 모습
지금 여러분은 세종 FM 98.9MHz 여기용의 문화가 산책을 듣고 계십니다. 지난 시간에 이어 오늘도 제 시집 속 시를 읽으며 추억에 젖어보려고 합니다. 여러분들도 즐거운 시간 함께 해주시기를 바랍니다. 제일 먼저 읽어드릴 시는 겨울바람 봄을 잉태하다입니다. 읽어보겠습니다. 겨울바람 봄을 잉태하다. 여기용. 늦은 겨울은 따스한 봄을 잉태하였는지 한낮의 햇살은 눈부시기만 하다. 거칠 것 없이 불어대던 바람도 무sol이 하얗게 내린 산골짜기 꽁꽁한 다랭이 논도 한낮에 보이는 빛깔이 눈부시다. 아마 봄을 잉태한 것일 게다. 게다가 설렘으로 눈망울 굴리며 밤잠을 설칠 때 가슴에 품은 따스함이 서서히 녹아드는 빨대 사탕처럼 혀끝에서 맴돌던 그리움이 가슴으로 느껴질 때쯤 내 가슴엔 나도 모르는 사이 봄을 잉태시켜 놓고 겨울은 잰 걸음으로 멀어지고 있다. 이제 지금쯤 아마 햇살 속에 숨겨있는 봄의 기운을 많이들 느끼고 지내실 겁니다. 그런 봄의 느낌을 가만히 저도 그렇게 느끼면서 지금 시간을 보내고 있는데요. 요 무렵 요런 햇살이 너무나도 참 따뜻하고 기분 좋았던 그런 기억이 있습니다. 산골짜기 산비탈 작은 언덕을 이렇게 묵은 밭을 다니다 보면 이제 파릇파릇하니 겨울을 보낸 로제트 식물들이 많이들 이렇게 파랗게 자리를 잡아가고 있는 모습들이 눈에 띄곤 했죠. 자, 이어서 다음 시입니다. 겨울밤 달빛 읽어봅니다. 겨울밤 달빛. 여기용. 겨울밤의 달은 만지면 시린 느낌이 뼛속까지 느껴질 정도로 유난히 차게 느껴진다. 종종 걸음 집으로 향하던 나는 달빛에 멍든 가슴을 옷깃을 여미듯 꼭꼭 싸매고 아스팔트에 드리운 칙칙한 겨울 코트 같은 길고 긴 밤을 어찌할 줄 몰라 치대다가만 밀가루 반쪽 같은 하루의 시간을 낡은 수첩 속에 갈무리한다. 아랫목 이부자리 밑으로 밀어넣던 차가운 손에 따스하게 전해오는 아픔, 꽁꽁 얼었던 내 마음이 녹아내리는 흔적이다. 겨울밤의 달은 유난히 차다. 네, 그렇죠. 겨울밤의 달빛은 뼛속까지 이렇게 느껴질 정도로 그렇게 차고 시리게 느껴지기도 합니다. 한밤에 마실 갔다가 이렇게 집으로 가는 그런 발걸음을 뒤따라오던 그런 달빛이 문득 생각이 납니다. 봄을 앞둔 그런 밤의 달빛이겠죠. 자, 이어서 우보로 가는 가을 한번 읽어봅니다. 우보로 가는 가을. 여기용. 비상하는 나뭇잎, 아침 햇살에 고개 드는 계곡엔 겨울이 오롯이 내려앉았다. 겨울이지만 가을 햇살을 머금은 산은 처음으로 제 어미를 알아보고 방실방실 웃는 아기의 눈동자를 닮았다. 그 눈동자 시작과 끝이 없는 시간 속에서 화석이 될 것이다. 불멸의 몸짓을 따라 걷는다. 가을과 겨울의 경계가 허물어진 지금 구멍 숭숭 뚫린 돌담 아래 몸뚱이 잘려나가고 뿌리만 남은 그루터기 하나, 영원한 자연을 잊지 못하는 듯하고 앙상한 감나무 가지엔 까치가 아침 햇살을 쪼아먹고 있다. 겨울인데 가을인 듯한, 가을인데 겨울인 듯한, 잊은 줄 알았는데 문득문득 생각나는 수시로 이적 행위를 일삼는 내 마음은 가냘픈 철새의 날개가 감당해내기에는 턱없이 부족하다. 우보로 가는 가을에 그 의문부호를 던져본다. 가을이 너무 늦게 속얼음으로 간다는 그런 뜻인데요. 이렇게 늦가을에 들에 나가서 또는 산행을 하다가 보면 이런 눈에 보이는 아름다운 풍경들이 무수하게 많습니다. 그런 아름다운 풍경들을 요 짧은 시 속에 함축시켜 넣느라고 무지 애를 썼던 기억이 있는데요. 그 중에서 중간중간
그런 느낌을 좀 강조해 본 것을 보면 앙상한 나뭇가지에 감이 아름답게 달려 있고 빨갛게 달려 있고 잎은 다 떨어져 나가고 감만 달려 있는 모습이 그렇게 예쁘더라고요. 그 다음에 그루터기 나무의 그런 애잔한 모습 이런 것들이 눈에 참 많이 밟혔던 적이 있습니다. 자, 다음 시 또 읽어봅니다. 감나무 연정입니다. 감나무 연정 여기용 초여름 강풍에 감꽃이 우수수 한꺼번에 떨어지더니 가을엔 감잎이 먼저 떨어져 앙상한 가지에 주렁주렁 빨간 감만 남았다. 일순간에 미련을 버리는 일이 무척이나 어렵고 힘든 일. 그러나 감나무는 일찌감치 그 어려움을 깨닫고 버리는 일에 익숙하다. 덩그러니 남겨진 감들이 곱다. 네, 감나무는 그 특징이 있어요. 감꽃이 쫙 폈다가 한꺼번에 툭 떨어집니다. 그리고 그 사이사이에 이제 파랗게 감이 열매가 맺었다가 그 감도 수시로 떨어져요. 한꺼번에 우수수 떨어지기도 하고 그러면서 그 사이사이에 남아있던 감들이 가을 되면 빨갛게 익어가는 모습들이 참 아름답기도 하죠. 감나무는 부모의 나무라고 합니다. 감한테 무조건 많은 영양분을 주다 보니까 감나무 가지를 꺾으면 속이 비어 있다고 합니다. 속이 비어 있다, 속이 썩었다. 그 감을 달려서 여물게 하기 위해서 정성을 쏟다 보니까 감나무 가지에 속이 그렇게 비어 있다고 합니다. 그게 부모의 마음하고 같다는 뜻이겠죠. 자, 잠시 쉬면 노래 듣고 오겠습니다. 송가인입니다. 서울의 달. 고달픈 날에 우리 엄마가 생각이 난다. 조물조물 무쳐주신 나물 반찬에 된장찌개 먹고 싶구나. 겁도 없이 떠나온 머나먼 길에 보고 싶은 내 고향 눈에 밟힌다. 언젠가 서울에 가서 성공을 해서 돌아온다 약속했는데 세상에 울고 웃다가 바쁘다 보니 꿈에서 나 갈 수 있구나. 서울을 바라보면서 서울살이 타양살이 외로운 날에 우리 엄마가 보고 싶구나. 차창가에 부딪히는 달빛을 보며 엄마 소원 빌어도 본다. 겁도 없이 떠나온 머나먼 길에 남쪽 바다 내 고향 눈에 밟힌다. 언젠가 서울에 가서 성공을 해서 돌아온다
지금 여러분은 세종 FM 98.9MHz 여기용의 문화가 산책을 듣고 계십니다. 자, 다음 시 또 읽어드리겠습니다. 어떤 시일지 같이 한번 읽어보겠습니다. 내 맘속에 당신은 이라는 시입니다. 내 맘속에 당신은 여기용. 내 맘속에 당신은 나에게는 꿈이었습니다. 나에게는 희망이었습니다. 내 맘속에 당신은 언제나 변함없는 사랑이었습니다. 언제나 잔잔한 그리움이었습니다. 봄날의 화사한 꽃들도 가을날의 예쁜 꽃들도 나에게는 아름다운 추억이었습니다. 내 맘속에 당신은 하얗게 핀 메밀꽃처럼 고향 냄새 물씬 나는 추억이었습니다. 내 맘속에 당신은 진정 사랑이었나 봅니다. 이 내 맘속에 당신은 이라는 시는 제가 늘 그리워하는 할머니를 생각하면서 썼던 시입니다. 지금 할머니가 제게 남겨주고 가신 사랑은 다 말로 할 수 없는 그런 너무나 큰 사랑이라서 어떤 현실이 제 앞에 가라앉고 있을 때 그분을 생각하면서 그 어려움을 헤쳐나갔고 또 그분이 남겨주신 그런 사랑을 생각하면서 제 마음속에도 사랑의 불꽃을 꺼지지 않도록 갖고 오고 있었습니다. 지금도 역시 마찬가지지만요. 자, 이어서 읽어보시는 그러지 못했습니다라는 시입니다. 그러지 못했습니다. 여기용. 하얀 포말이 부서지는 겨울바다 올겨울 무척이나 그리워했습니다. 차가운 바닷바람에 온몸을 맡기고 모래 언덕에 누워 밤하늘을 보고 싶었습니다. 점점이 박혀있는 밤하늘 별을 보며 당신과 마음으로 이야기하고 싶었습니다. 멀리로 반짝이는 등대 불빛에 헤매이는 내 마음을 맡기고 싶었습니다. 그 불빛을 이정표 삼아 당신의 사랑을 느끼고 싶었습니다. 그러나 그러지 못했습니다. 내 마음이 더 아플까봐 그러지 못했습니다. 갈매기 노래소리를 듣고 싶었고 토라가 이야기하는 것을 듣고 싶었습니다. 가물거리는 백고동 소리가 내 마음을 두드리면 무언가 쫓기듯 살아온 삶이 허무하게 느껴질 것 같아 그러지 못했습니다. 따스한 봄볕에 새롭게 꿈틀거리는 그 마음이 아픔이 아니었음 좋겠습니다. 참, 지금 이런 시를 읽어보면 그때 나도 이렇게 감성이 풍부했던 사람이었나 하는 그런 생각이 또 들기도 합니다. 이 역시 참 제게 남겨진 사랑을 가슴 깊이 박아두고 가신 그분을 생각하며 쓴 시입니다. 이어서 나는 마음을 보았습니다. 읽어보겠습니다. 나는 마음을 보았습니다. 여기용. 나는 마음이라는 것을 보았습니다. 그리울 때 싸하게 밀려오는 울렁이는 마음을 보았고 두 손 마주잡고 사랑할 때 두 눈에 핑 도는 마음을 보았습니다. 노란 산수유꽃 활짝 핀 뒤뜰에 산까치 소리 들으면 사랑하는 내님이 올 것만 같아 나도 모르게 꼭 쥔 손에 잔잔히 고이는 따뜻한 마음을 보았습니다. 그 마음의 빛깔은 무지갯빛이었습니다. 표현할 수 없을 만큼 아름다운 빛깔이었습니다. 나는 마음을 보았습니다. 내가 당신을 사랑하는 마음을 보았고 당신이 나를 사랑하는 마음을 보았습니다. 영원히 변치 않을 아름다운 마음을 당신과 나는 가지고 있었습니다. 이 역시 시골집에 제가 태어난 집에 뒷곁에 보면 산 밑으로 아담하게 있었던 빨간 기와집인데 그 옆으로 우물이 있었고요. 그 우물 옆에 산수유 나무가 심겨져 있었습니다. 할아버지가 심었던 산수유 나무인데 그 산수유에 빨갛게 산수유가 달리면 제가 한 주머니씩 주머니에 따서 넣고 다니면서 먹곤 했었습니다. 물론 새콤하면서 쓴맛이 뒷맛이 도는 그런 산수유지만 그땐 그것도 참 맛있게 느껴졌었고 또 특히나 노랗게 꽃이 피는 봄이면
그 정취가 참 너무나도 아름답다. 이렇게 지금도 눈을 감으면 선하게 눈이 다가옵니다. 그런데 안타까운 것은 그 시골집이 다 헐리고 없다는 거죠. 아쉬움이 참 큽니다. 자, 이어서 내가 사랑하는 이에게 읽어보겠습니다. 내가 사랑하는 이에게. 여규영. 내가 사랑하는 이에게 가끔은 표현을 해야겠습니다. 이제는 삶에 지쳐 조금은 시들해 버렸지만 사랑한다는 표현을 해야겠습니다. 당연하게 생각하고 특별한 의미를 부여하지 않았어도 그냥 그러려니 하고 살아온 세월이었습니다. 그 곱던 얼굴이 작은 잔주름이 거미줄 같은 모습에 내 마음은 또 아파옵니다. 사랑은 저 깊은 곳에 감추어두고 습관적으로 살아온 세월이 참으로 미안했습니다. 이제는 그 마음을 알게 해주고 싶습니다. 저만치 와 있는 봄을 맞이하듯 두 팔 벌려 꼭 보듬어주고 싶습니다. 나는 또 사랑을 시작합니다. 새봄처럼 따사롭고 아지랑이 피듯 고운 사랑을 또다시 노래하겠습니다. 내가 사랑하는 이에게 사랑하는 내 마음을 보여주겠습니다. 네, 이 시는 아까 이어서 고향 생각을 하면서 내가 주변에 나한테 남겨준 그런 사랑을 내 주변에 있는 모든 사람들, 일가 친척들에게 표현하고 나눠주고 그렇게 한 군데 모여서 오손도손 살아가는 그런 꿈을 꾸면서 그런 생각을 하면서 썼던 시입니다. 안타깝게도 한동안 잘 이어져 오던 그런 제 소망이 예기치 않은 그런 일을 겪으면서 지금은 먼 추억이 돼 버렸지만 말입니다. 그래도 내가 이렇게 이 세상에 있게끔 이렇게 된 거에 대한 감사한 표현은 최대한 하면서 살아가려고 노력을 하고 있습니다. 자, 잠시 노래 듣고 이어가겠습니다. 조항조가 부릅니다. 사랑 찾아 인생 찾아 듣고 오겠습니다. 사랑 찾아 인생을 찾아 하루 종일 숨이 차게 뛰어다닌다. 서울 하늘 아래서 내 꿈도 가까이 온다. 사랑도 있고 우정도 있고 하늘 아래 살고 있고 저마다 다른 인생 속에 또 하루를 바쁘게 산다. 우리 인생 살다 보면 힘든 날도 수없이 찾아오지만 사랑 하나 그 사랑 하나 찾으려고 몸부림치네. 사랑 찾아 인생을 찾아 하루 종일 숨이 차게 뛰어다닌다. 서울 하늘 아래서 내 꿈도 가까이 온다. 사랑을 알고 우정도 알고 정 하나로 살고 있고 저마다 값진 인생 속에 또 하루를 바쁘게 산다. 우리 인생 살다 보면 힘든 날도 수없이 찾아오지만 오늘보다 더 멋진 인생 찾기 위해 몸부림치네. 사랑 찾아 인생을 찾아 하루 종일 숨이 차게 뛰어
지금 여러분은 세종 FM 98.9MHz 여기용의 문화가 산책을 듣고 계십니다. 다음에 읽어드릴 시는 마음속 여행이라는 시부터 읽어보겠습니다. 마음속 여행, 여기용. 가끔 여행을 합니다. 짧은 여행이지요. 하늘을 보고 숲을 보고 그 속에서 삶의 냄새를 맡습니다. 풀 한 포기, 나무 한 그루, 그들이 하는 이야기를 귀 기울여 듣습니다. 서로를 위하여 들려주는 사랑의 노래를 듣습니다. 비록 살아가는 길이 달라도 꽃을 피우고 사랑을 열매 맺는 그 진실함이 더없이 좋습니다. 오늘도 그런 마음으로 하루가 시작됩니다. 봄꽃을 노래하고 그 아름다움을 기뻐하듯이 그런 날이었으면 좋겠습니다. 네, 마음속으로 하는 여행, 다양한 그런 여행에 가는 길이 있겠죠. 가까운 곳, 먼 곳 가리지 않고 마음속으로는 여행을 할 수 있을 겁니다. 실제로 저는 이제 그렇게 짧은 여행도 하는 걸 많이 즐거워합니다. 가깝게 또 멀게 다니기도 했는데요. 그런 여행을 하면서 마음속에 담겨져 있는 그런 자연의 노래를 듣고 자연에게 위로받는 그런 시간들이 무척 행복했던 그런 추억이 있습니다. 그런 기억이 있습니다. 자, 이어서 읽어볼 시는 엄마 내 마음속의 사랑이라는 시입니다. 엄마 내 마음속의 사랑. 여기용. 엄마가 섬 그늘에, 이렇게 시작되는 동요가 있는데요. 여러분도 아실 겁니다. 내가 즐겨 부르던 동요입니다. 그 속에 있는 가사가 내 마음을 잔잔하게 하거든요. 슬픈 마음을 가득 안고서 나는 엄마가 그리웠습니다. 그 따스한 품이 한없이 그리웠습니다. 지금도 시골 장터에서 엄마의 최치를 느낍니다. 텁텁하면서도 포근한 냄새지요. 멀리로 지나가는 기차에 몸을 싣고 떠나고 싶습니다. 내가 그리는 엄마의 사랑을 찾아서 가고 싶습니다. 진달래 곱게 피면 그 꽃과 함께 내가 그리는 엄마가 오실 것만 같습니다. 내 마음은 항상 슬픔을 머금고 있습니다. 건드리기만 하여도 어쩔 줄 모르는 아픔이 있습니다. 팔베고 스르르르 잠이 듭니다. 이제 잠이 들고 싶습니다. 포근한 잠을 죽은 듯이 자고 싶습니다. 네, 한때는 이렇게 엄마의 따뜻한 품속을 한없이 그리워했던 적이 있죠. 제가 엄마 품을 떠나서 자랐기 때문에 아마 엄마의 사랑이 많이 그리웠던지도 모릅니다. 이만큼 나이가 먹었는데도 그런 엄마의 아쉬운 사랑을 생각하면 한없이 우울한 마음이 되곤 합니다. 자, 이어서 구름 속 노을 한번 읽어보겠습니다. 구름 속 노을. 여기용. 아지랑이 몽실몽실 피어오르는 들길을 오랜만에 걸어보았습니다. 아무런 생각 없이 휘적휘적 빨간 노을이 보고 싶었지만 흐릿한 날씨 속으로 숨어버린 노을은 없었습니다. 호수 위에 잔잔히 떠있는 물오리 떼들이 까만 점이 되어 어둠을 수놓고 있었습니다. 이제 저 물새들도 어디론가 새로운 보금자리를 찾아가겠지요. 뺨에 스치는 바람이 마음속까지 시원하게 합니다. 멀리로 보이는 작은 불빛에 내 마음을 의지해 봅니다. 어둠이 막 뒤쫓아온 지금 먼 하늘 바라보며 한숨 짓고 있습니다. 바닷가 긴 뚝방길에 서서 내일을 바라봅니다. 깊게 침잠에 들어가는 나를 자꾸 일으켜 세워 봅니다. 참 세상 이렇게 참 살면서 많은 사람들한테 그렇게 질시와 모함과 이런 어떤 아픔을 경험을 할 때 참 어쩔 수 없이 나도 모르게 침잠에 들어가는 그런 기분을 느낄 때
이렇게 자연을 벗삼아서 이겨오고 그 자연의 힘으로 이렇게 기운을 차리고 내일을 향해서 뚜벅뚜벅 발걸음을 옮겼던 그런 지난 시절들이 얼마나 내게는 이런 자연이 고마울까 하는 그런 생각을 깊이 할 때가 많습니다. 참 감사하고 고마운 게 자연이지요. 그 속에서 그 자연의 이치를 하나하나 보면 우리가 하나라도 더 무시하고 넘어갈 수 있는 게 없습니다. 그냥 감사하고 고맙고 이런 풀과 나무와 이런 동물들도 이렇게 살아가기 위해서 치열하게 노력을 하는 그런 모습을 볼 때마다 용기를 얻곤 했었습니다. 자, 사랑을 하면이라는 시입니다. 사랑을 하면 여기용. 사랑을 하면 그런가 봅니다. 눈에 보이는 모든 것이 아름답게 보이죠. 바람도 좋고 구름도 좋고 눈에 보이고 귀에 들리는 모든 것이 기쁨으로 어쩔 줄 모르게 합니다. 작은 풀 한 폭이 이름 모를 들꽃 한 송이라도 귀중한 아름다운 사랑을 안고 살고 있습니다. 작은 언덕에 따사로운 햇살을 덮고 누워 하늘을 보면 저 멀리 구름 사이로 반짝이는 사랑을 봅니다. 잡힐 듯이 가까이에 오다가도 두 팔 벌려 포옹 할라치면 어느새 저만치 비켜서 있지만 그래서 알싸한 그리움이 더욱 사무칩니다. 포근한 봄바람 부는 오늘 느지막이 내리는 봄눈을 바라보며 그 흩날리는 자유스러움에 부러운 눈길을 보냅니다. 사랑을 하면 그렇게 바보스러워지는가 봅니다. 사랑을 하면 다 바보가 되지요. 다 좋게 보이고 맛있게 느껴지고 기분 좋게 느껴지고 사랑이라는 게 참 묘하더라고요. 그런 느낌을 줘요. 그래서 사람한테 굉장히 필요한 에너지를 주고 그렇게 하는 게 사랑입니다. 많은 분들이 그런 사랑을 좀 이렇게 오롯이 오래도록 길게 나누었으면 좋겠습니다. 사랑을 하는 마음에 잣대가 있어서는 안 됩니다. 계산기 두들기고 그 사람의 모든 것을 소유하려고 하고 그러면 그 사랑은 진정한 사랑이 아니고 오래 지속할 수 없는 사랑이 되겠죠. 자, 여기서 잠시 노래 듣고 이어가겠습니다. 장윤정이 부릅니다. 목포행 완행열차 듣고 오겠습니다. 목포행 완행열차 마지막 기차 떠나가고 늦은 밤 홀로 외로이 한 잔 술에 몸을 기댄다. 우리의 사랑은 이제 여기까지가 끝인가요? 우리의 짧은 인연도 여기까지가 끝인가요?
지금 여러분은 세종 FM 98.9MHz 여기용의 문학의 산책을 듣고 계십니다. 내가 쓴 시지만 어느 것은 가슴 뭉클하게 하는 시도 있습니다. 아마도 그 시절 아득했던 순간들이 문득 생각나서 그렇겠죠. 자, 다음 시 또 읽어보겠습니다. 사랑이 있습니다 라는 시 읽어보겠습니다. 사랑이 있습니다. 여기용. 아직도 가슴 가득히 하고 싶은 이야기가 많습니다. 터질 듯이 부푸는 꽃망울을 보면 내 마음도 어느덧 싸하게 아파오곤 하지요. 양지 바른 뒷동산에 벚꽃이 필 듯 말 듯 합니다. 아마도 내일쯤이면 살짝이 입을 여는 녀석들이 있을지 몰라요. 아름다움을 노래하고 행복을 그리워하겠지요. 꿈속에 사랑을 노래하듯이 봄날을 맞이합니다. 아직도 가슴속에는 그리운 이름이 있습니다. 못다한 사랑 노래를 같이 부르고픈 내 사랑이 있습니다. 이렇게 마음속에 옛사랑을 그리다 보면 어느새 그 시절로 돌아가 있곤 합니다. 저 하늘 아름다운 별들처럼 나 그 사람 그립습니다. 아직도 못다한 사랑 노래가 있습니다. 이 봄날에 같이 부를 사랑 노래가 있습니다. 토담 아래 곱게 핀 제비꽃 바라보며 속삭이듯 주고받을 그리운 사랑이 있습니다. 희망과 사랑과 그리움과 모든 것들을 묶어서 이렇게 사랑을 가꾸고 키워가고 싶어 했던 그런 시절이 있었지요. 자, 이렇게 많은 그리움 속에서 어떻게 지난 날을 살아왔는지 제 시를 지금 다시 읽으면서 가슴 깊이 이렇게 소용돌이치는 그런 어떤 아픔을 느껴보게 됩니다. 자, 이어서 사랑이라는 것은 이라는 시입니다. 사랑이라는 것은 여기용. 사람이 살면서 느끼는 감정이 참으로 변화가 많음을 보았습니다. 때로는 사랑이라는 감정이 나를 더할 수 없는 외로움에 하얗게 밤을 지새우기도 하고요. 때로는 사랑이라는 감정이 한없는 원망으로 다가와서 나로 하여금 증오의 눈물 흘리게도 하고요. 때로는 사랑이라는 감정이 마냥 소년처럼 들뜨게 하여 한없는 행복감에 어찌할 줄 모르게 하기도 하고요. 사랑이라는 소중한 마음이 아픈 상처가 되지 않게 보듬어 주어야 할 것입니다. 봄꽃들을 보며 그 화사함에 기뻐했던 마음도 지는 꽃잎을 보며 슬퍼하지 않도록 잘 다스려야 하겠습니다. 이제 봄을 보내야 하는 아쉬움에 마음의 준비도 해야 합니다. 언제나 기쁜 마음이기를 바라는 작은 희망입니다. 사랑이라는 감정이 사람한테 없었으면 이렇게 우리가 참 따뜻한 사회를 만들지 못했겠죠. 나무를 보고 풀을 보고 하다못해 흘러가는 물길을 보면서도 우리 사람은 사랑을 느끼니까요. 만약에 그것을 느끼지 못한다면 그냥 굴러다니는 돌덩이나 아니면 무심하게 있는 바위 덩어리하고 뭐가 다르겠습니까? 똑같겠죠. 그러나 우리는 사람이기 때문에 그런 굴러다니는 돌덩이에서도 정을 느낍니다. 사랑을 느낍니다. 그래서 온기를 느껴서 그것이 나에게 참 위로도 주기도 하고 따뜻한 감사한 마음도 주기도 하지요. 그것이 사랑이라는 거라고 저는 말을 합니다. 자, 이어서 할미꽃이라는 시 읽어보겠습니다. 할미꽃, 여기용. 양지 바른 무덤가에 핀 뽀얀 솜털의 할미꽃. 그 부드러움이 마치 할머니의 마음 같아 만지고 또 만지고, 아침 이슬 머금고 고개 숙인 그 모습이 멀리 떠난 자식을 그리워하듯이 눈물 머금은 모습에 가슴이 아프다. 뒷동산 작은 언덕에 뽀얀 그리움으로 피어난 다소곳한 할미꽃. 그 포근한 품이 그리워 할미를 부른다. 가는 봄이 아쉬워 고개 숙이고 섰다. 은빛털 반짝이며 눈물 흘리고 섰다. 꿈에라도 그리는 님이 해지기 전에 올까봐 그 빨간 꽃잎을 감추고 있다.
네, 이렇게 할미꽃이라고 하는 이 꽃을 보면 참 이름도 잘 지었어요. 진짜 할머니를 닮았거든요. 꽃이 피기 전에 몽실몽실 피어오르는 그 모습에서부터 빨갛게 꽃잎이 달렸을 때 그 부드러운 모습에 참 매료되기도 하고요. 그 꽃잎이 떨어지고 나면 진짜 하얗게 새버린 할머니 머리카락처럼 하얀 솜털이 이렇게 꽃잎이 있던 자리를 차지하고 있는 모습을 이렇게 보면서 진짜 할머니를 더 많이 생각하게 하는 그런 꽃이구나 하는 그런 생각을 많이 했습니다. 지금도 많은 어린이들이, 많은 아이들이, 또 많은 사람들이 부모님 밑에서 자라지 못하고 할머니, 할아버지 밑에서 자라는 사람들이 참 많이 있는 걸로 느껴지더라고요. 어떤 이런 연예 방송 같은 데 보면 할머니에 대해서, 할머니를 위해서, 키워주신 할머니를 위해서 노래로, 가수로 출세하기 위해서 이렇게 노래 부르고 하는 모습을 보면 진짜 참 부모님 밑에서 크지 못하는 그런 많은 사람들이 있구나라는 걸 느끼기도 합니다. 참 아픔이겠죠. 얼마나 엄마 아빠가 그리웠겠습니까? 그래서 지은 시가 사부곡이라는 시가 있습니다. 읽어보겠습니다. 사부곡. 여기용. 오래전에 눈물로 보내던 시절이 있었습니다. 말없이 하늘을 바라보며 말없이 동구 밖에 앉아 나 스스로를 미워할 때가 있었습니다. 그때 내 마음에 맺힌 그리움은 너무나도 커다란 그림자였습니다. 어디를 가도 따라다니는, 무엇을 해도 지워지지 않는 사랑이었습니다. 비오는 들길을 텀벙거리며 걷기도 하였고, 축축한 돌담 밑에 쪼그리고 앉아 알 수 없는 그림을 그리기도 했었고, 흐릿한 하늘을 바라다 봅니다. 그 위에 덮여진 당신의 그 모습이 또다시 나를 힘들게 합니다. 아무 말 없이 작은 미소로 바라보는 그 얼굴에 나는 또 지난날을 되새김질합니다. 그렇게 왔다가 일찍 가실 것을 이렇게 남겨진 나를 힘들게 하시는지요. 힘없이 떨어지는 장미꽃처럼 떨어진 자리마다 나는 사랑을 심고 있답니다. 다음에 올 아름다운 사랑을 위하여. 네, 저는 아버지가 그리워서 이 시를 썼습니다. 저는 아버지의 얼굴도 모릅니다. 아버지라고 불러보지도 못했습니다. 달랑 남은 사진 한 장으로 이분이 아버지구나라는 것을 알았습니다. 그래서 아버지가 더욱 그리웠습니다. 아버지의 풋풋한 그런 품이 더 그리웠습니다. 그래서 이런 시를 썼습니다. 지금도 마찬가지로 아버지가 그립습니다. 내가 아버지가 되고 제 아이들이 아버지가 된 지금에도 저는 아버지가 그립습니다. 만나서 따뜻한 손 한번 잡아보고 그 품에 안겨보고 싶은 생각 지금도 똑같습니다. 참 안타까운 마음입니다. 시는 사람의 삶의 흔적을 먹고 자란다고 합니다. 시를 읽으면 어떤 삶을 살아왔는지 조금은 짐작하게 되지요. 희망과 끈기로 살아온 나의 지난 시절이 다시금 가슴속에 또아리를 트는 소중한 시간이었습니다. 사람은 누구나 다양한 아픔을 먹고 살아갑니다. 그런 다양한 아픔들이 희망으로 기억되길 바라겠죠. 우리에게 주어진 공평한 시간은 쉬지 않고 흘러갑니다. 그 순간이 지나고 나면 다시는 돌아오지 않습니다. 소중하게 써야 할 시간입니다. 오늘도 저와 함께 시 감상을 해주신 애청자님들께 고마운 마음 전합니다. 앞으로 4부까지 이어서 제 시를 소개해드리고 함께 감상해보는 시간을 가져볼까 합니다. 그 시간까지 즐겁게 함께 해주실 것을 믿습니다. 오늘의 끝곡으로 진성 안동역에서 들으며 이 시간 마치겠습니다. 지금까지 애청해 주셔서 대단히 감사합니다.
바람에 날려버린 허무한 맹세였나. 첫눈이 내리는 날 안동역 앞에서 만나자고 약속한 사람. 새벽부터 오는 눈이 무릎까지 덮는데 안 오는 건지 못 오는 건지 오지 않는 사람아. 안타까운 내 마음만 녹고 녹는다. 기적 소리 끊어진 밤에 어차피 지워야 할 사랑은